อันผู้สงฆ์ของมาซื่อว่าใด บ่จื่อบ่ได้ จิรนันท์ติ ใส่ให้เราเด้อ นี่เด้อ เทิงอาสนะ เทิงผ้าไตร สาธุ เทิงอาสนะนี่กับผ้าไตร แล้วก็เทียนมันก็ใหญ่กะดอ ก็บ่ทันได้ใส่เนาะ เขาเบิดแล้วของสิใส่ดอก รู้จักอุทิศบุญให้ผู้นั้นผู้นี้เป็นบ่บุ เวลาไผก็ตามที่ส่งของมาหรือว่าให้ทาน ให้ทานนี่ ก็คือว่าเฮาซื้อของมาจัดเตรียมไว้แล้วปุ๊บนี่ แม่นเฮาบ่ยกขึ้นใส่หัวก็ซ่าง ให้ทุกคนนึกๆ เอาว่าข้าพเจ้านี่ ขอบุญที่ข้าพเจ้ากระทำนี้นี่ จงถึงแด่บิดามารดา ครูอาจารย์ ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวร หยังก็ว่าไป ถ้าบ่มีแนวว่าก็ว่า สรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณ ทุกเหล่าบรรดามี ให้อุทิศบุญ บุญนั้นเกิดขึ้นจากผู้ให้เด้อ บ่ได้แม่นผู้รับ เจ้าของต้องตัดอาลัยจากสิ่งที่หามาด้วยน้ำพักน้ำแรงของตัวเอง ก็คือว่าอย่าเอาบุญไปแลกของ บ่ต้องไปอธิษฐานขอใดๆ ทั้งสิ้น มีอยู่อย่างเดียวถ้าสิว่าขอ คือขอให้ตัวเองถึงพระนิพพานก็พอ เพราะว่ามันเป็นของที่ตัวเองกระทำเอง บ่แม่นว่าให้ผู้อื่นมาดลบันดาลให้ไปนิพพานเด้ เจ้าของได้เฮ็ดเอาเอง ขอบุญที่ข้าพเจ้าทำนี้จงเป็นปัจจัยให้ข้าพเจ้าจงถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด ก็ว่าไป เว้าคำนี้แหละ อย่าไปแลก อย่าไปแลกความรวย อย่าไปแลกสวรรค์ อย่าไปแลกพรหมโลก อย่าไปแลกสิ่งของ บ่ต้องไปหาแลกเอาดอก ยศถาบรรดาศักดิ์ ตำแหน่งเศรษฐี อิหยังก็แล้วแต่ ชื่อเสียง หรือว่าการสอบได้เป็นเจ้าเป็นนายอิหยัง จึงว่าบอกไว้ว่าแต่ละคนแต่ละคน ผลมันสิพึงมาเองโดยบ่ต้องไปขอดอก มันเป็นการตัดกำลัง ตัดกำลังของกุศลที่เจ้าของมีอยู่ แทนที่เฮาสิได้กุศลคือความฉลาด ความฉลาด มันนั่นสิเป็นของมันเองดอก ตราบใดที่เฮาบ่ทันได้ถึงซึ่งพระนิพพานนั่นน่ะ มันก็เป็นของตกค้างรองรับเจ้าของเองอยู่แล้ว ผู้ไปสวรรค์จั่งซี้ก็ได้รับเพิ่มโลด และอานิสงส์ผลตกค้าง เมื่อมาเกิดเป็นมนุษย์ก็เป็นผู้บ่อึดบ่อยากคือเก่าล่ะ อันใดเจ้าของเฮ็ดไว้ก็ได้อันนั้นแหละ นั่นแหละ คือภิกษุ 30 รูปที่เพิ่น หยังล่ะ บทอันกรณีนั่นแหละ อันกรณียมัตถกุสเลนะยันตัง สันตัง อภิสเมจะ สักโก อุชุจะ สุหุชุ นั่น กิจ คือการกระทำทั้งหลายทั้งปวงของคนฉลาดที่พึงกระทำ ไม่ว่าจะเดินทางไปสู่ ณ สถานที่ใด พึงเป็นผู้มีความฉลาดในการผูกมิตร อันเกิดจากน้ำใจ โดยความไม่มีสิ่งเคลือบแฝงใดๆ ทั้งสิ้น ไม่ปรารถนาหรือหวังผลให้ผู้ใดผู้หนึ่งคืนมาสนองตนดอก หมายถึงว่าแต่ละคนแต่ละคน สมมุติว่าคนเฮาสิไปอยู่เขตไสก็ตาม บ้านใดก็ตาม เมืองใดก็ตาม ประเทศใดก็ตาม คนฉลาดจะต้องรู้จักสร้างประโยชน์ อันใดพึงกระทำในการช่วยเหลือได้ก็ช่วยเหลือ ช่วยเหลือทางวัตถุสิ่งของ อาหาร น้ำ ที่อยู่อาศัย หรือว่าความสะดวก ค่ารถ จั่งซี้ ถ้าของซ่อยได้ก็ให้ซ่อย นี่คือคนฉลาด คนที่มีกุศล ทีนี้ ในการผูกมิตรกับสรรพสัตว์ กับ สมมุติว่าคนที่มีอาหารจั่งซี้ แม้กระทั่งว่าเอาข้าวให้หมา หมามันก็ฮักคือกัน มันได้ดมกลิ่นมือ กลิ่นตัวเฮาเองนั่นแหละ มันก็จื่อไว้ว่าผู้นี้เคยเอาอาหารให้เฮา มันก็บ่กัดบ่เห่าเท่านั้นแหละ มันก็เอิ้นว่าผูกมิตรแล้ว แม้กระสัตว์เดรัจฉานก็ยังได้ บ่ได้ว่าหยังแต่ว่าหมา งูคือกัน สัตว์ชนิดใดก็ตาม สิเปรียบอิหยังกับคน นั่น สิเปรียบอิหยังกับหมู่เทพเทวดาอินทร์พรหมขึ้นไปบาดนี้ จั่งว่าสิซ้ำให้ก็คือว่า เขาว่าบ่มีดอกเทวดาสิมานั่งเฝ้าคน จริง เทวดาบ่มานั่งเฝ้าไผ เท ทวดานี่สิรักษาบุคคลที่มีบุญ มีกุศล เวลาเพิ่นทำบุญยามใดก็ตาม เพิ่นสิอุทิศออกไป ตามธรรมดาแล้วก็เฮาด้วยความเคยชิน ก็ขอบุญนี้จงถึงแด่มารดาบิดาของข้าพเจ้า ญาติ เจ้ากรรมนายเวร จั่งซี้ เป็นต้น สิถึงหรือบ่ถึง นั่นแหละ ให้สละความขี้ตระหนี่ถี่เหนียว ขี้ตระหนี่ถี่เหนียวโดยภายนอก ก็คือการให้ทานโดยบ่ต้องไปหวังผล หมายถึงว่าเฮาสละออกแล้ว ทีนี้ขี้ตระหนี่ถี่เหนียวผลบุญ นี่คือภายในใจของเจ้าของเอง บ่ต้องไปขี้ตระหนี่ถี่เหนียวดอก อุทิศบุญโลด อุทิศบุญไป แต่ว่าสรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณก็ได้ คือทั้งเบิดนั่นแหละ ผู้เขาเจ้าสามารถรับได้ก็รับ ผู้เขาเจ้ารับบ่ได้ก็บ่ต้องไปว่า อันนั้นได้บ่ อันนี้ได้บ่ เฮ็ดไปโลด เพราะว่าเป็นการสละของเจ้าของ ภายนอกและภายใน นี่แหละจึงบอกว่ากิจที่บุคคลฉลาดพึงกระทำ คือผู้มีกุศลนั่นแหละ พึงกระทำ บ่ว่าเฮาสิเดินทางไปทางใดก็ตาม อยู่ในสถานที่ใดประเทศใดก็ตาม กระทำสิ่งใดก็ตาม เฮาสิพอช่วยเหลือบุคคลผู้ใดได้ก็ให้ช่วยเหลือ ภิกษุ 30 รูปเพิ่นเดินทางไปอยู่ป่าแห่งหนึ่ง ไปอยู่ในเขต ณ สถานที่ในป่าอันนั้น ไปทีแรกก็ตามธรรมดาแล้วพวกรุกขเทวดา ภูมิเทวดาทั้งหลายก็มีความเคารพในภิกษุอยู่แล้ว พวกรุกขเทวดาบางพวกก็อยู่เทิงกกไม้ อันคำว่ากกไม้นี่เป็นวิมานของเขาแปะๆ อยู่ดอก บ่แม่นอยู่ในกกไม้ บ่แม่นอยู่เทิงง่าไม้ดอก ลักษณะนั้น ทีแรกหมู่รุกขเทวดาเหล่านั้นก็เข้าใจว่าเพิ่นคงสิมาจักอาทิตย์หนึ่งแล้วสิไปดอกมั้ง แล้วภิกษุเหล่านั้นก็บ่ไปจักเทื่อติ เขาก็ได้รับความลำบากในการขึ้นอยู่ที่สูง คือวิมานของเขาเองนั่นแหละ ก็เลยทำอาการหลอกหลอน หลอกหลอน เฮ็ดร่างกายเปื่อยเน่ามั่ง เฮ็ดเป็นมีเสียงมั่ง เสียงกรีดหวีดมั่ง เสียงต่างๆ นานาสารพัดนั่นนี่ อันเป็นที่สะพรึงกลัวนั่นเอง มีเสียงแล้วก็มีกลิ่นพร้อม ภิกษุเหล่านั้นเริ่มต้นแรกแต่การออกจากวัดเชตวันไปนะ ก็มีผิวพรรณสมบูรณ์ดี อ้วนท้วนสมบูรณ์ดี แต่ว่าไปแล้วได้จักเดือนหนึ่งแหละ ร่างกายซูบผอมลง มันบ่ได้นอน เพิ่นว่าย้านผี เพราะว่าผีเหล่านั้นคือพวกรุกขเทวดา ภูมิเทวดานั่นแหละ อยู่บ่ได้ กลับคืนมาหาพระพุทธเจ้า โอ้ย อยู่บ่ได้เจ้าข้า ผีหลอก อยู่บ่ได้ ผีหลอกแบบใด ก็เว้าเรื่องราวให้ฟังแล้ว โอ้ย ตอนที่ไปแล้วเป็นหยังยังบ่พากันเจริญเมตตา นั่น เห็นบ่ล่ะ พระเจ้าก็เลยบอกให้เรียนเอานี่นะ บทกรณีนั่นเอง กรณียมัตถกุสเลนะ ยันตังสันตังปะตัง อภิสเมจะ สะโก อุจุจะ สุหุจุจะ สุวะจุจะ สะมุตุ อนันติมานี สันตุสะโก นั่นแหละ นี่แหละ ที่พระที่เพิ่นจาริกไปตามป่าตามเขาตามถ้ำตามผาต่างๆ บทนี้ขาดบ่ได้ ก็ว่าคือทำการผูกมิตรนั่นเอง แล้วก็เป็นการอุทิศบุญในตัวพร้อมเด้อ เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาเวเย อปริมาณัง นั่นมันสิมีตอนที่จบอันนั้น อุทธัง อโธจะ ติริยัญจะ อสัมภาทัง อสัมภาทัง อเวรัง อสปัตตัง ติฏฐัญจรัง นั่นเอง เดี๋ยวที่บอกว่าคนที่มีความฉลาด ที่พึงกระทำไป ณ สถานที่แห่งใด ควรผูกมิตรเอาไว้ เพราะว่าโลกของเฮามันซ้ำซ้อนกันอยู่ในนี่ ในภพภูมิต่างๆ โอปาติกะต่างๆ ทุกขะเทวดานั่นแหละ ภูมิเทวดาหมู่นั่นแหละ เวลาเฮาทำบุญหยังก็ซ่าง บุญอันเกิดจากการให้ทาน ถ้าอยากรู้ว่าบุญจริงมันเป็นจั่งใด ต้องสังเกตตัวเอง อย่าทานโดยการปรารถนาความร่ำรวย ถูกหวย ถูกเบอร์ หรือได้ยศถาบรรดาศักดิ์ตำแหน่ง ที่เห็นมาหลายๆ นี่ ว่าแต่ทานหยังเข้าไปปุ๊บ สาธุเด้อ ขอให้ข้าพเจ้าจงร่ำรวย ถูกหวยลอตเตอรี่รางวัลที่หนึ่งมั่ง แจ็คพอตมั่ง ขอให้ลูกหลานผู้ข้าสอบได้เป็นเจ้าเป็นนาย ไล่ไปเบิดล่ะ อย่างที่ว่าเคยว่ามานั่นแหละ 20 บาท ซื้อเอาสวรรค์วิมานบักใหญ่บักเบ สมบัติพัสถาน หลายอย่าง ยศถาบรรดาศักดิ์ ความอยู่ ความหั่ง ความมี ความดี ความได้ ลาภยศสรรเสริญ บุญมันไล่เอา ธรรมดาบ่ นั่นคือการอธิษฐานขอ มันเลยกลายเป็นอันว่าไม่ใช่บุญ ให้ทาน หรือว่าทำบุญแล้วเพิ่มบาป พวกจั่งซี้ เพราะว่ากังวลในผลที่เจ้าของขอไว้ เฮ็ดไปเฮ็ดมาบ่ได้จักเทื่อ แล้วมันสูนเด้เนาะ เป็นจั่งซั้นก็มี ฉะนั้น ทานคือการสละออกจากความยึดมั่นถือมั่นของเจ้าของเอง ที่เคยมีมาในกาลก่อน เพิ่นจึงเอาทานขึ้นก่อน เพื่อทานนี่ เฮาหาสมบัติต่างๆ ได้ด้วยแรงงานของเฮาเอง ด้วยความขยันหมั่นเพียรเฮาเอง ทีนี้เฮาก็เริ่มทานวัตถุภายนอก คือน้ำ คือข้าว คือเสื้อผ้า คือเงิน จั่งซี้ ก็เลยว่าให้มันขาดเด้อ บ่แม่นว่าทำบุญเพิ่มบาป หรือทานแล้วก็อธิษฐานขอสิ่งนั้นสิ่งนี้เยอะแยะเต็มไปหมด ถ้าเฮาทานโดยบ่ต้องไปอธิษฐานขอใดๆ ทั้งสิ้น แต่ว่าขอให้ทุกคนอุทิศบุญ อุทิศบุญบิดามารดาเนี่ย ครูอาจารย์ ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวรมั่ง เชื้อโรคในกายมั่ง เปรตยักษ์นาคครุฑคนธรรพ์กุมภัณฑ์ทั้งหลาย ตลอดทั้งหมู่เทวดาก็ว่าไป หรือสิเว้ารวมก็ได้ว่าสรรพสัตว์ทั้งหลาย ทุกหมู่เหล่าบรรดามี ก็ว่าไป นั่นแหละ จั่งว่าคนฉลาดก็ต้องอุทิศบุญ จึงเรียกว่าผูกมิตร ผูกมิตรกับ ณ สถานที่นั้นๆ แล้วก็ออกไปทางกว้างทางไกล ก็คือสรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณ ทุกเหล่าบรรดามี ก็ว่าไป จึงว่าบอกทุกคนไว้ ผู้ใดที่โอนเงินก็ซ่าง โอนเงินเข้ามาในการเป็นสังฆทาน ธรรมทาน วิหารทาน หรือหยังก็แล้วแต่เถอะ ในขณะที่ก่อนโอนนั่น ด้วยอานุภาพแห่งพระพุทธ พระธรรม พระสงฆ์เนี่ย ข้าพเจ้าได้ถวายปัจจัยนี้หรือสิ่งของนี้ ขอบุญนี้จงถึงแด่ ก็ไล่เอาที่สิให้ไผ นึกเอา ในญาติๆ ของเฮาผู้ตายไปแล้ว หรือเจ้ากรรมนายเวรนี่คือขาดบ่ได้คือกัน อันนี้ก็ดี เฮ็ดไปโลด แต่ว่าบ่ต้องไปอธิษฐานขออย่างอื่นเด้ มันสิเป็นการตัดความขี้ตระหนี่ถี่เหนียวภายในจิตใจของเจ้าของเองที่เคยยึดมั่นถือมั่นว่า อันนั้นก็ของกู อันนี้ก็ของกู ของกูทั้งเบิดเลย จากของภายนอกนำสู่ภายใน ภายในใจของเฮาเองนั่นแหละ ที่เคยยึดมั่นถือมั่น ไฮ่กู นากู นั่นกู นี่กู ลูกกู หลานกู ผัวกู เมียกู ญาติพี่น้องกู เนี่ย มันสิเป็นวิธีน้อมเข้ามาเพื่อสิตัดความรัก ความอาลัยที่เคยยึดมั่นถือมั่นว่าเป็นของกูมา จากการเคยชินในการทานของภายนอกก่อน แล้วมันก็น้อมเข้ามาโดยภายใน ต้องสละจาคะ สละออกจากความขี้ตระหนี่ถี่เหนียวโดยแท้จริง คือสละออกเลย และบุญนี่คือความสงบเย็นและเป็นประโยชน์ ถ้าเจ้าของสงบแล้ว คำว่าสงบนี่ปราศจากการคิดปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น ถ้าเฮาปราศจากตัวนั้นแล้ว ปึ๊บ คือบ่มีการอธิษฐานขอนั่นเอง มันก็เกิดความปลื้มปีติเย็นขึ้นมาในจิตในใจ อิ่มๆ อกอิ่มใจของเจ้าของเอง เมื่ออิ่มอกอิ่มใจแล้วนั่นแหละ อาการปีติขึ้น อุทิศบุญลักษณะนี้ ที่สงบจากอุปกิเลสในขณะนั้นแล้วนั่น คือสิเป็นผลใหญ่ สมควรสิถึงไผก็ถึง บุคคลที่สมควรสิรับได้ หรือสัตว์ทั้งหลาย โอปปาติกะทั้งหลายที่รับได้ก็รับได้ แต่ว่าเฮาขออาศัยอานุภาพเด้อ เห็นบ่ เวลาเพิ่นให้พร ภวตุสัพพมังคลัง รักขันตุสัพพเทวตา เห็นบ่ สัพพพุทธาเด้บัดนี้นั่น เพิ่นก็อาศัยอานุภาพทั้งหลายคือกัน สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ นั่นแหละ ลัดเอา นั่นแหละ เฮาต้องอาศัยอานุภาพของพระพุทธเจ้าเอา พุทธบารมีหรือพุทธาธิษฐาน พุทธาธิษฐานของพระพุทธเจ้ายังมีอยู่ ยังค่อยนั่นอยู่ละ เพิ่นอธิษฐานไว้ของเพิ่นนั่นแหละ ค่อยเป็นปัจจัยในการส่งบุญ ค่อยคุ้มครองสำหรับบุคคลผู้ที่นึกถึงพระองค์นั่นแหละ พุทธาธิษฐานก็มีอยู่ ธรรมาธิษฐานก็มีอยู่ แม้สังฆาธิษฐานก็มีอยู่ หรือว่าสิเป็นปุคคลาธิษฐานก็มีอยู่ นี่แหละ ถ้าผู้ใดเข้าใจในพระปุคคลบัญญัติก็สิรู้จักเองแหละ แต่ว่าเป็นของเรียนได้ยากอยู่ดอก มันเป็นอภิธรรมของลึก เฮ็ดไปตามนี้แหละ ผู้ใดโอนเงินมาจั่งซี้ ก่อนสิโอนก็ขอให้นึกๆ อุทิศบุญซะก่อน ก็ด้วยอานุภาพแห่งพระพุทธ พระธรรม พระสงฆ์เนี่ย ขอผลทานนี้ หรือว่าขอปัจจัยที่ข้าพเจ้ากระทำนี้จงถึงแด่ หยังก็แล้วแต่นะ ให้จำไว้เอา กับการฝากคือกัน สมมุติว่าบ่แม่นหม่องนี้ก็ตามเด้อ ฝากการไปทำบุญ ฝากเงินใส่ซองไป ฝากอาหารไป ของไป ไป ณ วัดใดก็ตาม สถานที่ใดก็ตาม ก็ให้ทุกคนเฮ็ดแบบนี้แหละ หมายถึงให้ขออาศัยซึ่งพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ แล้วก็อุทิศบุญออกไปนั่นเอง หม่องใดก็ตาม บ่เกี่ยวกับหม่องนี้ ได้ทุกหม่อง และว่าจั่งบอกว่ากิจที่คนฉลาดที่พึงกระทำ ไป ณ สถานที่ใดนี่ หรือ ณ กระทำสิ่งใดที่มันเป็นประโยชน์นะ ขอให้ท่านทั้งหลายจงทำประโยชน์นั้นให้ทั่วถึง ก็คือการอุทิศบุญนั่นเอง จึงบอกว่าบุญคือความสงบเย็นและเป็นประโยชน์ อันนี้คือให้ทุกคนเข้าใจคำว่าทานโดยของภายนอก บัดนี้ นี่คือทานโดยของภายนอก ให้ส่งบุญแบบนี้ อุทิศบุญแบบนี้ เฮ็ดไป ต่อมาบุญอันเกิดจากของภายในเป็นจั่งใด สมมุติว่าเฮามานั่งสมาธินะ อันนี้สำหรับการมานั่งสมาธิ ถ้าบุคคลที่จับจุดอุณาโลมได้แล้ว ระหว่างกลางหน้าผาก แล้วเฮาต้องการที่จะให้คนที่เขาซังเฮาอยู่แล้ว ซัง ซัง ซังจั่งใดก็ซ่าง ถ้าจิตมันสงบแล้ว แม่นสิฌานใดก็ซ่าง ซื่อมัน ถ้ามีอาการอุณาโลมเกิดขึ้นแล้ว นั่นแหละเอิ้นว่าเป็นผู้อยู่ในฌาน เป็นผู้ไม่ห่างจากฌานก็ตาม เพ่งเอาภาพหน้าของบุคคลผู้นั้น ขอท่านผู้นี้จงมีความสุขเถิด ขอท่านผู้นี้จงปราศจากโรค ขอท่านผู้นี้จงปราศจากเวรภัย ขอท่านผู้นี้จงสุขสมหวังทุกประการ ขอท่านผู้นี้จงมีความสุข จงเป็นสุขเป็นสุขเถิด นี่คือวิธีกำหนดจิต ส่งกระแสแห่งความคิดเข้าไปสู่ใบหน้าของคนผู้นั้น อันออกจากหน้าผากของเฮาเองนั่นแหละ จึงบอกว่าจุดอุณาโลมนั่นเอง สำหรับบุคคลที่ว่าอยากแผ่เมตตาถึงบุคคลผู้นั้นผู้นั้น บ่ว่าสิเป็นศัตรู คำว่าศัตรูนี่ก็คือคนที่ซังเฮา แต่ว่าคนที่สามารถทำให้จิตสงบ ซึ่งถึงขั้นนี้ได้นั่นน่ะ ย่อมบ่เอาผู้อื่นเป็นศัตรูดอกในขณะนั้น เพราะว่ามันบ่มีนิวรณ์แล้ว มันบ่มีกังวลแล้ว บ่มีความพอใจยินดีในสิ่งใดหนึ่ง คือกามฉันทะ ถีนมิทธะ เซื่องซึมเหงา ก็บ่มี วิจิกิจฉา ความลังเลสงสัยต่างๆ นานาสารพัดก็บ่มีแล้ว ปฏิฆะ ความคับแค้นใจจากสิ่งนั้นสิ่งนี้ก็บ่มี วิตก บัดนี้ก็คือมันลงใจแล้ว บ่มีการคิดเรื่องนั้นเรื่องนี้ บ่สงบใจของเจ้าของเอง คือนิวรณ์ห้าถูกละออกไปแล้ว แล้วก็กำหนดใบหน้าของบุคคลผู้นั้นขึ้นมา ขอท่านผู้นี้จงมีความสุขเถิด ขอท่านผู้นี้จงปราศจากเวรภัย ขอท่านผู้นี้จงปราศจากอันตรายก็ว่าไป ขอท่านผู้นี้จงสุขสมหวังทุกประการนะ ก็ว่าไป ขอท่านผู้นี้จงเป็นสุขเป็นสุขเถิดเนี่ย คิดไป มันสิออกในระหว่างหน้าผากเฮาไปเองดอก ไปหาหน้าคนผู้นั้นแหละ สำหรับบุคคลที่ซังเฮาอยู่แล้วนะ 3 เดือนได้ผล ถ้าเขาไม่รับ เขาก็พังไปเอง ถ้าเขารับ บัดนี้ สิเคยซังกันก็เลยเกิดกลายมาเป็นฮักกัน มีอยู่สองผลนั่นแหละ แต่ว่าส่วนมากสิเป็นอันว่ากลับมาฮักซะมากกว่า ส่วนมากสิเป็นประเภทคู่อาฆาตนี่สิบ่ค่อยรับ แต่ว่าก็พังไปเอง คำว่าคู่อาฆาตนี่ฆ่ากันได้ แต่ว่าคู่ก่อกวนอาจกลับใจได้ แค่ก่อกวน แค่บ่พอใจเรื่องใดเรื่องหนึ่งนิดๆ หน่อยๆ บ่มาก บ่มาก เป็นจั่งซั้น แล้วก็ในการ นี่คือเจาะจงเอาเฉพาะบุคคล อันนี้คือการเจาะจงเฉพาะบุคคลเด้อ บัดนี้ส่วนรวมเฮ็ดจั่งใด ส่วนรวมก็เฮ็ดคล้ายๆ กันนั่นแหละ เพียงแต่ว่าเฮาบ่เน้น บ่จำเพาะเจาะจง กำหนดเมื่ออาการปีติเกิดขึ้นแล้วจากการทำสมาธิ กำหนดว่าตัวเองอยู่เทิงอากาศ กำหนดว่าตัวเองอยู่เทิงอากาศ อยู่ในจักรวาลอันกว้างใหญ่เลย ในจักรวาลอันกว้างใหญ่ แล้วแผ่เมตตาออกไป สรรพสัตว์ทั้งหลายทุกหมู่เหล่าบรรดามี จงเป็นสุขเป็นสุขเถิด ขอสรรพสัตว์ทั้งหลายทุกหมู่เหล่าบรรดามี จงเป็นผู้ไม่มีโรค จงเป็นผู้ปราศจากเวรภัย จงเป็นผู้สุขสมหวังในด้านปัจจัยทั้งหลายที่ท่านต้องการ สรรพสัตว์ทั้งหลายทุกเหล่าบรรดามี จงเป็นสุขเป็นสุขเถิดเนี่ย คือการ อุทิศลักษณะนี้ เฮาสิกำหนดลักษณะว่าออกจากหน้าผาก แต่ว่าเป็นดุจดังว่าแสงพระอาทิตย์ คือมันออกรอบโตน่ะ มันออกรอบโต อันนี้คือวิธีรวมใหญ่ เอิ้นว่ารวมใหญ่ เมตตา อันนี้เมตตา แผ่เมตตา นี่จั่งว่า ที่นี่ผลพลอยได้นั่น เฮาบ่จำเป็นต้องว่า ขอให้บุญรักษาเทวดาคุ้มครอง ให้พระคุ้มครองเด้อ นั่นนั่นนี่นี่ เจ้าของคุ้มครองเจ้าของแล้ว อันนั้น คนที่ไปทางใดก็สร้างเอื้อเฟื้อเผื่อแผ่ ไปทางใดก็ผูกมิตร เป็นคนมีน้ำจิตน้ำใจ อย่างที่ว่ามา เอาข้าวให้หมาดุๆ หมามันก็ยังฮัก มันก็ยังรักษาเฮาได้ สิไปว่าอิหยัง คนก็คือกัน เฮาไปหั่นไปนี่ ซอยเหลือบุคคลผู้นั้นผู้นี้ เขาก็จื่อจำเฮาได้คือกัน เวลาเฮาตกอยู่ในอันตรายจั่งซี้ เขาก็ยื่นมือเข้ามาซอยเหลือเอง โดยที่เฮาบ่ได้ไปหวังว่าสิให้ผู้ใดมาซอยเหลือดอก แม้นเทพเทวดาอินทร์พรหมก็คือกัน ก็เขาได้รับส่วนบุญกัน บุคคลผู้นี้เป็นคนดีเนาะ ถ้าตกทุกข์ได้ยากแล้วเนี่ย เขาก็ต้องกลับมารักษาเป็นธรรมดา นั่นแหละ จั่งบอกว่าเทวดาน่ะบ่ได้มานั่งรักษาคนนั่งขมออยู่นี่ดอก จิตไผจิตมัน มันก็ไปตามสิ่งที่ตัวเองเป็น กระทำไว้ ก็เป็นไปตามเหตุและปัจจัยที่ตัวของเฮ็ด อย่างในนิทานธรรมบทนี่เยอะแยะมากมายเลย มหาชนกตกน้ำ ร่อนอาสนะของพระอินทร์ โอ้ คนมีบุญ เป็นหยังมื้อนี้คืออาสนะแข็งกระด้างแท้ มีเรื่องเหตุใดเนาะ เหือรักแร้ก็ออก ส่องทิพจักขุญาณลงมาแล้ว อ้าว คนมีบุญตัวนี้กำลังลอยน้ำอยู่นี่ ถ้าเฮาบ่ซอยมันตายแน่ นั่น ไปจั่งซั้นเด้ ก็ส่งใส่ลูกน้องให้นางผีเสื้อสมุทรอันนั้นแหละ เว้าเขาขี้ร้ายเนาะ นางสนธิวนิดาอันนั้นก็เลย มันบ่แม่นผีเสื้อสมุทรดอก สิว่าจั่งซั้นก็ได้ บอกโลด นั่นแหละ โอ้ ไปเบิ่งดูนั่นน่ะ ในเขตปกครองของเธอ มีคนมีบุญใหญ่ กำลังได้ตกทุกข์ได้ยากลำบาก ลงไปเบิ่งดู ก็ไปเบิ่งแล้ว อ๋อ เนี่ย ก็ไปเห็นนั่นแหละ น่ะ ก็มารักษาลักษณะนั่นก็คือคนดี เขาก็รักษาคนดีนั่นเอง โอ้ หลายอย่าง ที่สิพูดถึง แม้สมัยหนึ่งที่เพิ่นเสวยชาติโพธิสัตว์ พระมหากษัตริย์อันนั้นอยากได้เมียเพิ่น เพิ่นบอกเมียเพิ่นไว้ เจ้าอย่าส่องหน้าออกไปเด้อ เพิ่นฮู้ว่ากษัตริย์องค์นั้นลามก ส่อง พอดีลองเบิ่งแบบแย้มประตูเบิ่ง คนมันงาม เป็นคนมีออร่าในโต มีแสงนั่นแหละ สวยงาม กษัตริย์ขี่ช้างไปเหลือบตาไปเห็นพอดี ติดใจตึ๊บขึ้นบาดหนึ่ง โอ้ย งามแท้นะ ให้คนไปสืบเบิ่งแล้วว่ามีผัว แต่ว่าบ่ฮู้ว่าเป็นเสนาบดีของตน ลักษณะนั้น สืบไปสืบมา ถามเบิ่งผู้ใดเป็นผัวเจ้า ผู้เมียเลยบอกว่าก็เสนาบดีผู้นั้นแหละนะ อ้าว เฮ็ดจั่งใดเนาะ กูสิหาวิธีฆ่ามันแล้วเอาเมียมัน เห็นบ่ นี่ก็หาวิธีล่ะ ให้เจ้าไปเอาอันรากบัวในสระนั่นกับดินแดง ว่าซั่น ก็ฮู้อยู่ว่าในสระนั้นมีทั้งจระเข้และพญานาครักษาอยู่ ก็กะว่าพวกพญานาคหรือจระเข้เหล่านั้นแหละสิฆ่าเพิ่นนี่ตาย โดยกูบ่มีความผิด กูจะให้สัตว์ร้ายทั้งหลายเหล่านั้นฆ่ามัน กูจะเอาเมียมันนะ ไปจั่งซั้น ตกลงกันแล้วก็บอกเมียให้นึ่งข้าวแต่เช้าเด้อ มันบ่สุก บัดนี้ หุงข้าวบ่สุก ก็เลยเอาข้าวกรอกใส่ในแบงค์ข้าวหลาม แล้วก็เอาน้ำร้อนเทใส่ กะว่าย่างไปนำทางก็สิให้มันสุกเอง ว่าซั่น เพิ่นว่า นี่ก็เดินไปนำทาง ที่ข้าวมันก็พอดีสุก พอดีเห็นคนเดินทางไกลมา คนเดินทางไกล ก็ถามว่าท่านมาจากไส เมื่อยล้า ว่าซั่น ท่านมีความหิวกระหาย ก็เลยแบ่งข้าวให้เอง ข้าวที่เจ้าของมีอยู่ในบั้งข้าวหลามนั่นแหละ แต่ว่ามันเป็นข้าวหุง เลยแบ่งอาหารนี่ พอตาแบ่งอาหารนี่ให้กับบุคคลนี่ สาธุนี่ ขอผลทานที่ข้าพเจ้ากระทำนี่ ขอบุญนี้จงถึงแด่หมู่เทพเทวดาทั้งหลาย รุกขเทวดา ภูมิเทวดาที่อาศัย ณ สถานที่แห่งนี้ ตลอดทั้งเทวดาหาที่สุดที่ประมาณไม่ได้ นี่เพิ่นเอาแปลงซี่ เมื่อไปถึงสระนั้นแล้วปึ๊บ นี่ จื่อไว้เด้อ เพิ่นอุทิศบุญเด้อ ให้คนธรรมดาก็อุทิศได้ บ่แม่นว่าสิให้แต่พระ เอาข้าวให้หมาก็อุทิศได้ ให้นก ให้ไก่ ให้ปลา อุทิศได้เบิดนั่นแหละ แม้กระทั่งการปล่อยสัตว์ต่างๆ ก็สามารถอุทิศบุญได้ แต่ว่าเฮามีพระพุทธเจ้าแล้ว เฮาก็ต้องอาศัยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพนั่นเอง แต่ว่าสมัยนั้นเพิ่นบ่มี เพิ่นอุทิศเลย พุทธเจ้าบ่ทันได้เกิดขึ้นสมัยนั้น พอถ้าไปถึงสระน้ำอันนั้นปึ๊บ ลงไประลึกนึกถึงบุญอีกทีหนึ่งนะ จำไว้เด้อ พระโพธิสัตว์ทั้งหลาย เวลาเพิ่นเกิดขัดสนขึ้นมา เพิ่นสินึกถึงบุญเก่าของเพิ่น บุญเก่าของเพิ่นว่า บุญที่ข้าพเจ้าได้กระทำมาตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้นี่ ผลพึงมีแก่ข้าพเจ้าเพียงเท่าใด ขออุทิศให้รุกขเทวดา ภูมิเทวดา ตลอดทั้งหมู่เหล่าพญานาคที่อาศัยอยู่ ณ สถานที่แห่งนี้ และสรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณทุกเหล่าบรรดามี พอท่านอุทิศแบบนี้แล้วปุ๊บ เพิ่นก็เอาน้ำ กอบเอาน้ำมาล้างปาก ล้างปากแล้วสีแข้ว ขนาดเศษอาหารยังเป็นบุญได้ เศษอาหารที่มันติดในปากเพิ่นนั่นน่ะ เพิ่นก็บ้วนบ้วนบ้วนปวดลงน้ำ ปึ๊กลงไป ปลาซิว ปลาสร้อย กุ้ง มากิน จิ้ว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 กิน คิดออกบ่ล่ะ มันจิ้วจิ้วกิน มันก็เป็นซั่นอีหลี มันก็ซิวแบบนั้นอีหลี บ่ว่าแต่เพิ่นแล้ว เฮาก็เคยเฮ็ดไว้แนวนั้นแหม เฮาก็เว้าถืกตั๊วเนาะ จิ้วจิ้วกิน ก็นึกขึ้นได้อีก อ้าว ขอผลทานที่ข้าพเจ้ากระทำนี้เนี่ย ตลอดทั้งบุญที่ข้าพเจ้าทำมาแล้ว จงถึงแด่หมู่เหล่าพญานาคที่อาศัยอยู่ ณ ห้วงน้ำแห่งนี้ พญานาคแปลงเป็นผู้เฒ่ามา ใส่ชุดขาวมา เมื่อกี้ท่านว่าอย่างไรหรือ นะ ว่า บอกว่า ขอบุญที่ข้าพเจ้าทำ จงถึงแด่หมู่เหล่าพญานาคอย่างนั้น ถามครั้งที่สอง เมื่อกี้ท่านว่าอย่างไรหรือ อีก ขอบุญที่ข้าพเจ้าทำมาแล้วตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่หมู่เหล่าพญานาคแล้ว ตลอดทั้งภูมิเทวดา รุกขเทวดาที่อาศัยในสถานที่แห่งนี้ พญานาคมันฮู้จักประสงค์ ว่าท่านเดินทางมานี่มาต้องการหยัง โอ้ อยากต้องการดินอยู่ที่ห้วงลึกสุด ไอ้ลึกสุด อันเป็นดินสีแดง ก็เลยเว้าเรื่องราวให้เพิ่นนี่ฟัง พญานาคฟัง ว่า โอ้ย กษัตริย์อยากได้เมียผู้ข้า เฮ็ดจั่งใดจั่งซั้นซี้ รู้จุดประสงค์แล้ว เขาก็ลงไปเอามาให้เท่านั้นแหละ ลงเอามาให้ ฮากบัวเหง้าบัวนั่นน่ะ บัวกินนี่แหละ ตลอดทั้งดินแดงอยู่นี่ก็ปั้นมาให้ ก็ฟ้าวไปล่ะ ฟ้าวเมือล่ะ นั่นแหละ ก็ว่าผูกมิตร แล้วก็ได้รับการรักษา แม้โอปปาติกะ คือพวกพญานาคนี่ก็คือกัน ก็ยังรักษาคนดี คนมีบุญ คนฉลาด จั่งซั้น แล้วผีเสื้อน้ำทั้งหลายเหล่านั้นก็รักษาคือกันนั่นแหละ ฟ้าวเดินทาง ฟ้าวเดินทางมา แต่ว่ามันสิมีม้าเร็วผู้หนึ่งดักเบิ่งทาง คาดและคิดว่ามันต้องมาบ่ทันแน่นอนแหละ แต่ว่าบ่ไว้ใจ ให้ม้าเร็วผู้หนึ่งไปดักทาง หูมันมาก่อนเที่ยง ตายแล้ว ธรรมดาแล้วเขาสิปิดเมือง 4 โมงแม่นบ่ล่ะ เทียบเวลาบ้านเฮา เขาสิปิดเมือง 4 โมง หูมาแล้วก็ควบม้าได้ก็ห้าวไปเลยล่ะ บอกพระราชา ไปฮอดพุ้นก็ทันจะถึง 4 โมงซ้ำ บอกมาแล้วเด้พระเจ้าข้า ห้วย มันมาได้จั่งใดวะ กูว่าพญานาค หรือว่าจระเข้แถวนั้นฆ่ามันตายแล้ว ปิดเมืองก่อนเวลา เห็นบ่ ปิดเมืองก่อนเวลาเด้ ลักษณะนั้น พอถ้าปิดเมืองก่อนเวลาล่ะ ก็หวังว่าเฮ็ดจั่งใดกูต้องฆ่ามึงให้ได้ล่ะ ว่าถ้าเข้าเมืองบ่ได้ ถ้าบ่มาถึงเวลา ท่านจะต้องถูกประหาร เพิ่นเว้ากันไว้ตอนก่อนสิมานั่นแหละ สุดท้ายฮ้อนถึงพระอินทร์ติ นั่น มาจั่งใดล่ะพระอินทร์ ก็อุทิศบุญ ก็มาจั่งซั้นแหละเว้ย ก็รักษาจั่งซั้นแหละ บ่ได้มานั่งเฝ้าคนขอหม้อดอก มานั่งเฝ้าขี้บ่าไหล่อยู่หั่น มันบ่แม่น มันบ่เกี่ยวกัน พระอินทร์นั่งฮ้อนอาสนะ อาสนะแข็งกระด้าง เหงื่อรักแร้ออก หงุดหงิดอึดอัด มีหยังเกิดที่โลกมนุษย์หนอ เหลียวตาลงมาเบิ่ง โธ่ คนมีบุญถูกรังแก ก็ลงมาละบาดนี้ ลงมาก็มาแสดง แปลงเป็นคนเว้าธรรมะดอก แปลงทำท่ามานั่นนี่แหละ ก็มาเว้า แต่ว่าเว้าตรงใจเด้ ถ้าได้ ว่าเห็นผู้หนึ่งอยากได้เมียเขา อยากฆ่าเขาว่ะ แล้วก็เลยเว้านิทานเรื่องทุสสะนะโส ก็เลยเว้านิทานเปรียบเทียบ ท่านนี่บำเพ็ญบารมีมา ถึงขั้นว่าได้เป็นถึงขั้นพระราชา แต่ว่าทั้งเบิดนี่สิเอามาแลกนรกหรือ นั่น ท่านตายไปนี่ ฉันจะต้องตกนรกแน่นอน ก็เลยเว้าพวกอันเปรตสี่ตนที่ว่าทุสสานะโสนั่นแหละ ลืมแล้ว มันยาวพร้อม อันหนึ่ง ทั้งบ่อยากเว้านำ กัปหนึ่งฟูขึ้นมา ตาสินเอ้ย ผู้นี้ว่าทุ มันสิเว้าว่าทุ หมายถึงว่าพวก ตั้งแต่ข้าพเจ้าเกิดเป็นมนุษย์ บ่เคยมีศีล บ่เคยมีธรรมอีหยัง ได้ทรัพย์สมบัติมาแล้วก็หาเที่ยวเล่นละลาน นั่นแหละ มันเลยว่าทุ สิว่าทุศีลนั่นแหละ เลยว่าทุ บ่ทันได้เว้า เลยเว้าได้ทุ แล้วก็จมลงไป อีกโตที่สองก็ขึ้นมา สา อีก ตัวที่สามมันจมลงไปอีก เห็นบ่ ตัวละกัปเด้ บ่ธรรมดาเด้ หมายถึงเปรตทั้งสี่นี่แหละ เพิ่นก็เว้านิทานอันนี้แหละให้ฟัง เพิ่นก็คิดได้ เพิ่น โอ้ ตายแล้วกู กูสร้างความดีมาขนาดนี้ สิมาแลกเอานรกบ่ คิดคลายออก คิดคลายออก แล้วเพิ่นก็แสดงธรรมเกี่ยวกับโทษของกามนั่นเอง ก็เกิดเบิดความอาลัยกับหญิงคนนั้น ก็เลยไปเปิดประตูเอาอันเสนาบดีเจ้าของเองแหละเข้ามา ก็เลยเว้าความจริง เว้าความจริงว่า โอ้ ข้อยวางแผนใส่เจ้าจั่งซั้นจั่งซี้ ข้อยได้เมียเจ้าเด้อ ต่อไปนี้เจ้าปกปักรักษาเมียเจ้าให้ดีเด้อ ว่าซั่น ยังอยากเอาอยู่มั้ง คือยังคือสิคิดอยู่ละมั้ง คืออย่าให้นางออกไปเด้อ สิเป็นอันตราย ก็เลยว่า อ้าว โดยความขอโทษขอขมา ก็เลยส่ง เอิ้นว่าคนใช้ ส่งทาสไปให้ เป็นผู้รักษา ให้ไปอยู่เป็นหมู่ ไปอยู่เป็นหมู่เมียผู้นี้ เมียเสนาบดีอันนี้ แล้วก็มอบบ้านส่วยให้ห้าตำบล เพราะว่าเป็นการไถ่โทษเด้ซั่น เจ้าของคิดผิดแล้ว แล้วก็ขออภัยกันนะ ขออภัยกัน เพิ่นก็ให้อภัยแล้ว ของเพิ่นเป็นคนฉลาดอยู่แล้วนะ อันนี้คือเรื่องราวของ นี่เว้ารวมๆ เอา ก็คือว่าให้ทุกคนไปคิดเอา คนที่มีใจกว้างขวาง คนที่มีความฉลาด คนที่มีบุญ มักซ่อยเหลือคนโดยบ่หวังผลประโยชน์ใดๆ ทั้งสิ้น ก็บ่ว่าสิไปทิศทางใดก็ตาม ย่อมทำประโยชน์ ณ ทิศนั้นๆ แม้นว่าบ่มีสิ่งใดทำ กะนึกถึงบุญเจ้าของ แล้วก็อุทิศไปตามภูมิเทวดา รุกขเทวดา หรือสรรพสัตว์ทั้งหลายบ่มีประมาณ อุทิศให้ ณ สถานที่นั้นๆ แหล่งนั้นๆ คือเพิ่นอุทิศให้หมู่เหล่าพญานาคนั่นแหละ ทั้งเบิดนั่นแหละ สิเป็นตระกูลใดก็ซ่าง ว่ารวมๆ โลด หมู่เหล่าพญานาคทั้งหมดโลด มันมีสี่ตระกูลอยู่แล้ว นี่แหละ ขนาดพญานาคเขาก็ยังรักษา เทวดา รุกขเทวดา ภูมิเทวดาก็รักษา คนคือกันที่เฮาได้ซ่อยเหลือไว้นั่นน่ะ แต่ว่าเฮาบ่ปรารถนาหวังสิ่งใดตอบแทนดอก เมื่อตกทุกข์ได้ยากมา เขาก็เห็น เขาก็มาซ่อยปลดเปลื้องได้คือกัน แต่ว่าเฮาบ่หวัง ถ้าหวังแล้วมันสิสูญ อยากว่าล่ะ อันนี้หมายถึงคนฉลาดเด้ บ่แม่นคนโง่เด้ คนโง่ส่วนมากซ่อยคนก็คือหวังผลประโยชน์นั่นเองจั่งซ่อย สมมุติว่าได้ซ่อยคนผู้นั้นผู้นี้แล้ว เจ้าของมาถึงเวลาตกอับ เขาก็พอมีอยู่มีกินแล้ว เขาคิดบ่ออก ในว่าสิซ่อยเหลือคืนจั่งซั้นจั่งซี้ อีกอย่างหนึ่งก็คือว่า มีความปรารถนาว่าจะได้รับการช่วยเหลือคืนจากเขา มันตัดกำลังบุญ มันตัดกำลังความฉลาด มันตัดกำลังปัญญา นั่นแหละ อกุศลกรรมตัวนั้นเลยเข้าแทรก คือเข้าแทรกเจ้าของเองพร้อมอันหนึ่ง อีกอย่างหนึ่งกำลังบุญของเจ้าของเองก็เอาไปแลกแล้ว เอาไปแลกหยัง เอาไปแลกอยากให้เขาย้อง เอาไปแลกอยากให้เขาซ่อยคืน เอาไปแลกความร่ำความรวย สวรรค์วิมานเยอะแยะมากมาย นั่นแหละ มันเลยเฮ็ดให้เขาคิดบ่ออก เพราะว่าเจ้าของนั่นน่ะทำดีแท้ๆ แต่ว่าเอาไปแลกอย่างอื่น แลกของต่ำนั่นเอง ลักษณะนั้น บาดนี้ถ้ามันเป็นไง ถ้าบุคคลผู้อื่นทำไม่ถูกใจเลย มันก็โกรธ โกรธเพราะอาศัยผู้อื่นก็มี เพราะเขาทำไม่ถูกใจก็มี โกรธเพราะได้ยินได้ฟังเรื่องราวที่ไม่ถูกใจก็มี โกรธเพราะได้เห็นนะ เป็นจั่งซั้น เมื่อโกรธแล้วก็กลุ้ม เอาจิตกัดกุ้ม กูบ่น่าจั่งซั้นจั่งซี้เลย ลักษณะนั้น จั่งว่าพวกเฮานี่ ถ้าแม่นสิปรารถนา ตั้งใจมุ่งมั่นสู่จุดหมาย เพิ่นว่า เอิ้นว่าอธิษฐานบารมี เนี่ย นิพพานอย่างเดียว ให้มันจบในชาตินี้ชาติเดียวโลด บ่ต้องไปหาชาติหน้าดอก สิไปหาพระพุทธเจ้าองค์ต่อไป เพิ่นก็เทศน์อันเดียวกันนี่แหละ อริยสัจสี่ มรรคมีองค์แปด ปฏิจจสมุปบาทคือเก่า ดับกระแสแห่งความคิด ดับตัณหาอุปาทานนั่นเอง มันก็บ่เกิดนั่นน่ะ เพิ่นก็เทศน์อันเก่านี่แหละ เฮาก็เอาของเพิ่นนี่แหละมาเทศน์ ลักษณะนั้น จั่งว่าไปทางใดก็ซ่าง ทำประโยชน์อย่างเดียวโลด บ่ต้องไปสนหยัง บ่ต้องไปหวังผลประโยชน์จากการกระทำของเจ้าของดอก อยู่แบบบ่มีตัวตน ทำแบบบ่มีตัวตน สบายที่สุด เฮ็ดอิหยังก็ซ่าง บ่ได้ไปเน้นบุคคลผู้นั้นบุคคลผู้นี้ รวมใหญ่ไปเลย ผู้ใดสมควรที่สิให้สิเฮ็ด เฮ็ดไปเลย บ่ได้ไปสนใจ เนี่ย หวังพึ่งประโยชน์ผู้อื่นอย่างเดียว ให้เขาได้ประโยชน์อย่างเดียว เจ้าของก็ซ่างมัน ผู้ใดเฮ็ดได้แบบนี้ก็สบายละ เฮ็ดหยังกับไผก็ตาม มีแต่ความสบาย บ่ได้ไปหวังว่าผู้ใดมาย้อง บ่ได้ไปหวังว่าผู้ใดมาซ่อยคืน และมีการกล่าวตู่ใส่ร้าย ทั้งที่เก่งและบ่เก่งก็ซ่าง บ่คิดว่าสิไปแก้คืนให้เขาเข้าใจเจ้าของดอก เฮ็ดไปทางหน้าเลย บ่สนนะ บ่ต้องไปกัดกรุ่มในสิ่งที่ผ่านมาแล้ว บ่จำเป็นต้องแก้ เฮ็ดดีไปอย่างเดียว มันสิไปไสหว่า มันสิไปไสหว่า ไปนิพพานแล้วเนาะ เนาะ ยายลมเฮา ไปอยู่บ่ บ่คิดฮอดตาจุ้ยบ่ โอ้ย อย่ามาคุยหลาย แต่ฝนตกเป็นจั่งใด หนาบ้าโลด ห้องถ่ายอยู่บ่ ทางนี้ก็ค่อยเป็นหวัด เอ้า มียากินอยู่บ่ สิไปนิพพานอีหยังจั่งซั้น มันก็พันอยู่แถวหัวสะพานนั่นแหละ นิพพานมันทางใด ฝนตกซื่อๆก็ โอ้ย จักสิไปหลบฝนอยู่ไสนะ ว่าล่ะ เบิ่งดู นี่แหละว่าสิไปนิพพาน ฝนตกมันก็ โอ้ย ตาจุ้ยหลบฝนอยู่ไสน้อ น้อ เปียกเบิดละน้อ ว่า เป็นหวัดเป็นไอล่ะ ว่า เนาะ มันจะไปได้อยู่บ่แบบนี้ โอ้ย มาคุยหลาย ได้จั่งใด โทรมาหากันแต่ดึกๆ พุ้นน่ะ เป็นจั่งใด หนาวอยู่บ่ เฮ้ย ฝนตก ว่าซั่น ทางนี้ก็เลยออดใส่กัน มาแหม ว่าซั่น หึ เสียซ้ำ เดี๋ยวหาไปทางใดนอนวะ สิใส่ไปเฮ็ดหยังจักหน่อย ว่าบ่ยินฮอดเสียง จูงรถแล่นเลยก็ได้คือ จั่งซั้นแหละ แล้วให้เบิ่ง คนเฮาทุกข์เพราะว่าความคิดนั่นแหละ อิหยังก็ดี ถ้าสิพูดถึงว่าแล้ว การคิดอันใดสิเกิดขึ้นโดยความมีอารมณ์อยากได้ดังใจ การคิดอันนั้นเป็นเหตุแห่งความทุกข์ กัดกุ้มขังตัวเอง ขังตัวเอง บ่ปล่อยให้ตัวเองเป็นอิสระ เพราะว่าบ่ได้ฟังธรรมะ บ่รู้จักวิธีละ ละหยัง ละความคิดในสิ่งที่ยึดที่ติดนั่นเอง ละบ่เป็น ก็คือว่านั่นล่ะ ว่าเป็นธรรมดา เฮาต้องคอยสั่งสมไปเรื่อยๆ เมื่อสั่งสมไปเรื่อย เอาน้ำดีเทลงน้ำเสีย สมมุติว่าน้ำเน่านั่น เฮาเอาน้ำดีเทลงไปเรื่อยๆ เรื่อยๆ มันก็ค่อยใสขึ้น ใสขึ้น เมื่อมันใสขึ้นเรื่อยๆ น้ำขุ่นนั่นก็ค่อยจางคลายหายไปเองนั่นแหละ เป็นธรรมดาในการละต่างๆ นานา สังเกตความรู้สึกของเจ้าของเด้อ ผู้ใดเป็นทุกข์กับสิ่งใดสิเร่าร้อนกระวนกระวายเพราะสิ่งนั้น และก็สิเอาสิ่งเหล่านั้นนั่นแหละขึ้นมาคิดกัดกุ้มอยู่จั่งซั้น คิดกัดกุ้มใจ หาทางออกบ่ได้จั่งซั้นจั่งซี้ นี่คือคนบ่มีธรรม ถ้าคนมีธรรมแล้วจะต้องนำธรรมนั่นแหละมาเป็นเครื่องคลี่คลายปัญหาของตัวของเอง หลายอย่างสิอันเป็นสาเหตุแห่งความทุกข์ของคน ขนาดเห็นบุคคลผู้ใดผู้หนึ่ง หรือเรื่องราวใด เรื่องราวเรื่องใดเรื่องหนึ่งที่บ่ถูกหู บ่ถูกใจนั่นแหละ ขนาดได้ยินได้ฟังมาแม่นบ่เคยเห็นผู้นั้นผู้นี้ก็ซ่าง เป็นอันว่าขัดเคืองใจขึ้นมาหั่นนะ ขัดเพราะว่าหยัง คิด เอ้ย น่าสิจั่งซั้นจั่งซี้น่ะ เกิดอารมณ์แล้ว เห็นบ่ล่ะ ทุกข์เพราะว่าเห็นเขากระทำ ทั้งๆ คือบ่เกี่ยวกับเจ้าของ เห็นเขากระทำการอันนั้นอันนี้ สูนขึ้นมาเลยก็มี เนี่ยมันเป็นธรรมดาเด้ การนำสิ่งต่างๆ จากตาจากหูเข้ามาคิดนี่นะ บางทีก็ทุกข์เพราะว่าหยัง ทุกข์เพราะว่าเห็นเขาได้ดีกว่า เขาเหนือกว่า อิจฉาเขาก็มีเด้ มีเบิด ทั้งๆ ที่บ่ได้เกี่ยวกันกับเจ้าของ พุ้น เขาอยู่หม่องอื่นเขาไกลๆ หรือได้ยินได้ฟังเขาเว้ากัน เขายกย่องผู้นั้นผู้นี้ขึ้นมา สูนขึ้นมาก็มีเด้ แม่นบ่ล่ะ เคยเป็นบ่ตาจุ้ยเจ้า เคยเป็นเบิดนั่นแหละ เคยเป็นเบิด ทุกๆ คนนั่นแหละ ว่าสิคิดออกว่าเรื่องราวเหตุการณ์ใด ฉะนั้นถ้ามีธรรมแล้วก็เอาธรรมนั่นแหละเข้ามาระงับไว้ ข่มไว้ซะก่อน มันบ่ทันอาจสามารถขาดเลยทีเดียว ฉะนั้นขอให้ทุกคนเอาพุทโธนี่แหละ มาเป็นเครื่องข่มมันไว้ เต็งมันไว้ อย่าให้มันคิดไป อย่าให้ความคิดนั้นแล่นออกไป ก็เลยเอาความคิดนั้นมาคิดในคำเดียว คำว่าพุทโธนั่นเอง หลายๆ อย่างในวิธีระงับของมัน บ่แม่นยืนยันแต่คำว่าพุทโธดอก ในอนุสติ 10 ในกสิณ 10 ในอสุภะ 10 ในฌานสี่ และอรูปฌานสี่เนี่ย ไล่เอา เมตตาพรหมวิหารหนึ่ง อาหาเรปฏิกูลสัญญาหนึ่ง เป็นกรรมฐาน 40 หรือสิมีนอกเหนือกว่านั้น ได้ทั้งเบิด สวดมนต์บทใดบทหนึ่ง สาธยายธรรมบทใดบทหนึ่ง ได้ทั้งนั้น เป็นวิธีข่มมันไว้ เอิ้นว่าข่มไว้ ระงับไว้ แล้วมันสิค่อยๆ จางคลายไปเองดอก อิหยังก็ดี แล้วก็สติกับปัญญาก็อันเดียวกันนั่นแหละ มันสิค่อยคิดหาเหตุหาผล หาวิธีวางของมันเอง เอา สมาทานซะ สาธุ